기분 좋은 변화 품격 있는 강남 NEWS 내일 기온은 오늘과 비슷하거나 약간 낮겠는데요. 서울이 영하 4도, 청주와 대구는 영하 2도에서 시작하겠고요. 한낮 기온은 서울이 2도, 전주 5도, 부산은 10도로 예상됩니다. 해안가를 중심으로는 바람이 강하게 불겠습니다. 내일 밤부터는 바람이 서서히 약해지겠는데요. 대신 미세먼지가 또 정체되겠습니다. 주말에는 미세먼지 농도가 나쁨 수준으로 예상되니까요. 이 점 염두에 두셔야겠습니다. 날씨였습니다.